เพื่อตีประบุนทับเลี้ยงกองกายผู้อักเพิ่มระบบเนี่ยในเป็นในเย่ดเรื่องดาเรียงเนี่ยมันเอาแต่การจำนวนผู้บ่มเพาะระบบชีวิตเนี่ยเติร์ตต่อสู้หนึ่งอารมณ์เศร้าสลายหนึ่งอารมณ์ขมิ้นอมไลอ้อยบ้านจมุนสันอารมณ์ตึงนี้ไอ้บ่มพลายก็ได้ส่งคืนหนึ่งก็ได้สมัยได้หนึ่งสมัยจบใจหนึ่งเมียนใส่ก็ได้โซระบบเนี่ยบ้านเพราะสันบ้านเนี่ยมันดังปีวิธีกำจัดเวจามอารมณ์เศร้าสลายการลางปีการศึกษาต่อขณีขมิ้นมันเป็นการมาปรุงขณีหนึ่งอารมณ์เศร้าสลายหนุ่มตีการเศร้าสลายได้การล้างในเป็นปิ้งเวนุสอดใต้เจอเรื่องได้ละปุกมาได้บองโอนหนึ่งเนี่ยดอตเต้จีเนี่ยบงเรียนโดยสาแต่การสอบสลายเจอเรื่องได้ไอศึกษาโยดังบ้านโดยฉะนั้นยังชอบโยดังเป็นนากบานอมนายดันเนื้อขนมครุ่นมนุ่มมาเนี่ยมาเนี่ยขมิ้นเนี่ยนับเซกปีเกเต้ดันดังถาครุ่นทั่วไว้บานคลาหายเกี่ยไอดังบานลูกตราไตบานสารบองทั่วปนนอรอลวาร์เดอร์อิมเมอร์สันเออปุ่มได้แต่งแต่ประวิธีทั่วไอโกนเมียนอารมณ์สอบสลายโปรนุกจีวิธีได้ตายเย่ปราจมวยหนึ่งปุ่มกอดโดยขณะได้ហើយវាបានផ្ទេរបន្តគ្នាជាច្រើនចំនួនមកហើយវាខ្លាចជាភាពសាមរហូតយើងមិនដឹងខ្លួនថាកំពុងធ្វើឲ្យអ្នកដតីមានអារម្មណ៍សោកស្ដាយការបញ្ជានឹងការគ្រប់គ្រងនៅពេលអ្នកណាម្នាក់តាំងចិត្តធ្វើឲ្យមានអារម្មណ៍សោកស្ដាយគេនឹងមានបំណងពីរគឺដើម្បីបញ្ជាឬដើម្បីគ្រប់គ្រងអ្នកអស់រយៈពេលរាប់រយឆ្នាំកន្លងមកមនុស្សយើងរួមទាំងពងម្ដាយយល់ថាបើធ្វើឲ្យអ្នកដតីមានអារម្មណ៍សោកស្ដាយនឹងអាចគ្រប់គ្រងអារម្មណ៍របស់មនុស្សទាំងនោះបានដោយងាយក្រោយពីគ្រប់គ្រងអារម្មណ៍បានហើយក៏អាចបញ្ជាពួកគេធ្វើឬមិនធ្វើអ្វីបានដូចគ្នាដែរដោយហេតុនេះទើបមានអារម្មណ៍សោកស្ដាយត្រូវយកមកប្រើដើម្បីកាត់បន្ថយនិងរំសាយការប្រឆាំងពីអ្នកដតីជាលទ្ធផលនៅពេលក្មេងត្រូវស្ដីបន្ទោសយ៉ាងឈឺចាប់និងមិនបានទទួលនូវក្តីស្រឡាញ់ច្រើនល្មមពួកគេនឹងមានអារម្មណ៍សោកស្ដាយបានដោយងាយក្រៅពីនេះនៅពេលក្មេងៗឮថាខ្លួនឯងមិនបានការល្ងងខ្លាំងពួកឲ្យពងម្ដាយខកបំណងឬគ្មានសមត្ថភាពមិនយូរមិនឆាប់ពួកគេនឹងមានអារម្មណ៍ថាខ្លួនគ្មានតម្លៃដែលនេះជាមូលហេតុនាំឲ្យខ្លាចជាមនុស្សទន់ខ្សោយល្អជាងឬអន់ជាងនៅពេលក្មេងត្រូវស្ដីបន្ទោសឲ្យយ៉ាងឈឺចាប់តាំងពីនៅតូចរហូតដល់ធំពួកគេនឹងចាប់ផ្ដើមរិះគន់ខ្លួនឯងដែលបង្ហាញឲ្យឃើញក្នុងរូបភាពនៃការប្រៀបធៀបជាមួយអ្នកដទៃពួកគេមើលទៅជំវិញខ្លួនហើយរមែងតែឃើញថាអ្នកដតីធ្វើបានល្អជាងមិនថាផ្នែកកីឡាការសិក្សាឬសកម្មភាពខាងសង្គមដោយសារតែពួកគេមានអារម្មណ៍ថាខ្លួនឯងអន់ទៅពួកគេតែងតែសរុបថាប្រសិនបើអ្នកណាម្នាក់ពូកែជាងពួកគេលើផ្នែកណាមួយមនុស្សម្នាក់នោះត្រូវតែពូកែជាងពួកគេគ្រប់ផ្នែកក្រៅពីការយកខ្លួនឯងទៅប្រៀបធៀបជាមួយអ្នកដតីហើយមនុស្សដែលមានអារម្មណ៍សោកស្ដាយតែងតែសរុបថាប្រសិនបើអ្នកណាម្នាក់ពូកែជាងខ្ញុំគេម្នាក់នោះត្រូវតែមានតម្លៃច្រើនជាងខ្ញុំហើយបើគេម្នាក់នោះមានតម្លៃច្រើនជាងខ្ញុំខ្ញុំជាមនុស្សគ្មានតម្លៃដោយហេតុនេះការមានអារម្មណ៍សោកស្ដាយច្រើនខ្លាំងពេករមែងនាំទៅកាន់អារម្មណ៍គ្មានតម្លៃជានិច្ចមនុស្សដែលមានអារម្មណ៍ថាខ្លួនឯងគ្មានតម្លៃនឹងមានអារម្មណ៍មិននឹងណូមើលពិភពលោកក្នុងផ្លូវអវិជ្ជមានខឹងគុំគួននិងមិនពេញចិត្តមានអារម្មណ៍ថាខ្លួនឯងជាជនរងគ្រោះអារម្មណ៍សោកស្ដាយនឹងធ្វើឲ្យមនុស្សមើលថាខ្លួនឯងកំពុងធ្លាក់ជាជនរងគ្រោះបានយ៉ាងឆាប់រហ័សមិនថាជាជនរងគ្រោះរបស់ជោគជតាជីវិតបរិស្ថានជំនាញសង្គមនិងបច្ចេកទេសដទៃទៀតអារម្មណ៍ថាខ្លួនឯងធ្លាក់ជាជនរងគ្រោះនិងបង្ហាញខ្លួនចេញមកឲ្យឃើញតាមរយៈពាក្យសម្ដីថាខ្ញុំមិនល្អគ្រប់គ្រាន់មនុស្សទាំងនេះនឹងយកខ្លួនឯងទៅប្រៀបធៀបនឹងអ្នកដទៃជានិច្ចពាក្យសម្ដីដែលអ្នកតែងតែបានឮពីមាត់របស់គេគឺខ្ញុំមិនឆ្លាតខ្ញុំគ្មានសមត្ថភាពច្រើនគ្រប់គ្រាន់ខ្ញុំមិនពូកែខ្ញុំអន់ខ្ញុំធ្វើមិនបានខ្ញុំធ្វើមិនបានខ្ញុំធ្វើមិនបានជៀសវាងការប្រើភាសាជន់រងគ្រោះនៅពេលយើងមានអារម្មណ៍សោកស្ដាយគ្មានតម្លៃនិងទន់ខ្សោយយើងនឹងធ្វើឲ្យអារម្មណ៍ទាំងនោះកាន់តែខ្លាំងក្លាឡើងដោយសារការប្រើភាសាជន់រងគ្រោះរឿងដែលអ្នកគិតនឹងមានអារម្មណ៍ទាក់ទងនឹងខ្លួនឯង 95% សុទ្ធតែត្រូវកំណត់ឡើងមកតាមវិធីដែលអ្នកនិយាយជាមួយខ្លួនឯងកិច្ចសន្ទនានៅក្នុងគូក្បាលរបស់មនុស្សដែលមានអារម្មណ៍សោកស្ដាយនឹងមើលថាខ្លួនឯងជាជន់រងគ្រោះនិងពោពេញដោយការរអ៊ូរទាំការរិះគន់និងការបន្ទោសអ្នកដទៃចំពោះមុខការងារនិងសម្ព័ន្ធភាពតល់ខ្លួនពួកគេទាំងនេះនឹងនិយាយថាខ្ញុំនឹងព្យាយាមឬខ្ញុំនឹងធ្វើឲ្យល្អបំផុតដែលគ្រាន់តែជាពាក្យដោះសារទុកមុនសម្រាប់កំហុសឆ្គងតែប៉ុណ្ណោះពេលណាក៏ដោយដែលមានមនុស្សនិយាយប្រយោគនេះជាមួយអ្នកអាចទាយទុកបានថាពួកគេកំពុងតែបរាជ័យឬមិនអញ្ចឹងទេធ្វើឲ្យអ្នកអស់សង្ឃឹមហើយពួកគេក៏ដឹងខ្លួនដែរការរអ៊ូរទាំឬការរិះគន់ក៏ជាភាសាជន់រងគ្រោះដែរនៅពេលអ្នករអ៊ូរទាំឬរិះគន់ស្មើនឹងអ្នកចាត់ទុកខ្លួនឯងជាជន់រងគ្រោះមនុស្សដែលមានអារម្មណ៍ថាខ្លួនឯងជាជនរងគ្រោះរមែងរកលេសចនិចពួកគេរកហេតុផលនិងពាក្យអធិប្បាយផ្សេងៗដើម្បីមិនចាំបាច់ព្យាយាមមិនចាំបាច់កំណត់គោលដៅមិនចាំបាច់ទៀងពេលវេលាមិនចាំបាច់ទទួលខុសត្រូវនិងមិនចាំបាច់ធ្វើការងារតាមអ្វីដែលពួកគេត្រូវជួលឲ្យមកធ្វើម
นุษย์เตียงนี่เราไม่เมื่อทักลุ่นไอ้จะจุนรงครัวจินนี่เมื่อเรื่องนามมุ้ยเชื่อกับฮอร์บอกปูเกลัยดอกเลงลุ่นไอ้อ้อยมีนสไลเปียปีอารมณ์ซอกสไตล์ต่อแต่นี้คือเชื่อดำหน้ากาได้ช่วยอ้อยเนี่ยกำจัดอารมณ์ซอกสไตล์ได้ตระบันกำหนดการปฏิทุกนองคู่กับบาร์บอนเนี่ยตั้งปีโตดำหน้ากาตีมวยจับตั้งปีเป็นลิเตอร์ก็มีกุนลุ่นไอ้มันทาเลเรื่องเอาไว้กับดาวก็มีเย่เตะตัวหนึ่งลุ่นไอ้เลเรื่องแดนเนี่ยมันจ้องคล้ายจะเชื่อกับปิดจำตกถากนองวัชนาหนุกรองรบบอนเนี่ยกบใบเมียนแต่เปียดได้เนี่ยจืดเปียดได้ปุ่มเป็นดอกท่ามอกปลหายกบใบเลิกโยกเมาในเยื่อจมูกครูนไอ้ดอกด้าดอกได้โจประกอบนองจัดถาเปียสมได้รบบอนเนี่ยจีเปียสมได้วิจเมียนนึ่งสร้างกำลังจัดใต้ปนอเปียสมได้ละอ้อบ่มพอดได้เนี่ยไอ้ในเยื่อจมูกครูนไอ้ดอกด้าดอกได้บ้านคือขยมโจจัดครูนไอ้ขยมเฟอร์บานหนึ่งขยมตัวตัวเขาเตอร์ครูนไอ้ประเวมันไอ้เตอร์รุ่ยเต้ได้เนี่ยนึ่งในเยื่อเปียอ้างเตียงนี่ไฮเมียนอารมณ์สอกสไนหรืออารมณ์มันล้อขนมเปลจมูกเนียนุดมหนักกาตีปีปฏิเสธมันริกลเนตดตีมันทาเลเรื่องเอาไว้ก็ได้กำจัดเปียริกลเจนปีวัจนานครัมระบอนเนตโจจะมนุษย์ได้มันทลับในเย่เปียสมได้ทั่วบาปจัดเนตดตีโจสร้างตุ่มหลับในกาโรคเมลเรื่องล้อขนมครูเนตดตีหายเลิกยกเมาในเย่จมูกปูเกในเปลเนตในเย่เรื่องล้อจมูกเนตดตีเนตนั้นทั่วไอปูเกเมียนอารมณ์ล้อจมูกครูไอจราลาหายในเปลเนตทั่วแบบนุบานสมรัยเนี่ยนั่งเมียนอารมณ์ล้อจมพัวครูนไอผ่องแดงดมหนักกาตีใบปฏิเสธจมพัวกาพัวไอเนี่ยเดินตีเมียนอารมณ์สไลกร่อยมันท้าไอมือละหัดเอาไว้กับดาวโจลุบเจมปีวัจนานุกรมระบอนเนี่ยปีครูซาระบอนเนี่ยปีมิดเพื่อระบอนเนี่ยกองเชียร์เยี่ยมพัวไอเนี่ยเดินตีเมียนอารมณ์ซอกสไลเลือเรื่องได้พวกเกย์พัวหรือมันบานพัวอมน้อยดมเมียนดมไล่บอมพอดได้เนี่ยไอประกอบไอเนี่ยเดินตีบ้านคือได้ตรอหลังเนื่องการปรุงตัวได้ขมิ้นเล็กขันเมียนในถาเนี่ยนั่งมันริกลปุ่กเกเลเรื่องนามุ้ยได้ปุ่กเกเถื่อหรือมันบานเถื่อเนี่ยเตอร์สาวโยสรอบหรืออย่างหอยนะนึกสิมสิมเตอร์ดมหนักกาติบุญปฏิสัตย์จมพัวกาเอาเนี่ยดตีโจลหมอกกรุบกรงเนี่ยดอยกาปลาอารมณ์สอกสไลจับตั้งปีเป็นนี้โจปฏิสัตย์เนปเป็นเมียนเนี่ยดตีชี้ยิ้มเถื่อเนี่ยเมียนอารมณ์สอกสไลมันท้าเรื่องเอาไว้กับดาวประสนบะเมียนเนี่ยนามันเนี่ยชี้ยิ้มเถื่อเนี่ยเมียนอารมณ์สอกสไลเอาสู้ตรมแต่ถาเนี่ยประหารจะมันกุมปงจีเยนพัวไอขยมเมียนอารมณ์สอบสายเต้ตามเมนเต้หายในสิ่งมนุษย์เพื่อจานนึงมันปรุงตัวถากุมปงจีเยี่ยมกรุบกรงเนี่ยดตีโดยปราอารมณ์สอบได้หนุ่มเต้พวกแกอ่านอีเยถามันเมนเต้คนใต้ประชาชนบนเนี่ยสู้ถาเนี่ยกุมปงจีเยี่ยมพัวไอขยมเมียนอารมณ์สอบสายเมนเต้หายเพื่อที่มาค้างติดชายถาเมนหายเนี่ยกรันแต่ตอบตะเวนถาเวียนมันสำไรเต้เว้ยนับเป็นเนี่ยปรับมนุษย์ได้สร้างตนหนึ่งการกรุบกรงเนี่ยโดยปราอารมณ์สอบสายถาเวียประมันบานพอต่อตะปีดเหยเนี่ยนั่งเคยทาลัดพอแต่ตามเมาส์กูอ้อยอ้อจ้าคลังนะปูเกอไอคังนึ่งจะบุกจะบอลในเปลดมโบปนแต่ในเปลดได้ปูเกดังจะบาดถาการทัวไอเนี่ยเมียนอารมณ์สอกสไลเมียนพอจมพัวกับเกลียดบอลเนี่ยต่อติดติดปูเกดังจับดามพลักดูนึ่งเมียนสมปองอับเพียบจมูกเนี่ยน้องเพลวิจเมียนจะลายบามันจืดเตประหารจะเตยซาลบองเมื่อได้ครูนไอเฮยกูดาวดอกอ้อจ้าคลังจะบุกบอลเนี่ยคือการกำจัดอารมณ์เอาวิจเมียนกรุบประเภทเจ้าอ้อยอ้อประโยคปีประโยคได้ปุ่มปิงโดยทำออกปุ่มบมพอดขนมกาสร้างอารมณ์วิจิมิ้นคือขยมโจจัดครูนไอหนึ่งขยมตะตูดเขาเตยครูนไอเนี่ยการแต่โจจัดครูนไอปนนะเนี่ยการแต่เมียนตำรวจเขาเตยจราจรปนนังได้หายเนี่ยการแต่เมียนตำรวจเขาเตยจราจรปนนะเนี่ยการแต่โจจัดครูนไอจราจรปนนังได้อารมณ์ถึงปีนี้ก้อนโตรเนี่ยตัววิ่งตะมาทับกองแก้หนุ่มเตยพระสุนบันเนี่ยมันไอประชมมกหนึ่งมนุษย์ได้ทั่วไอเนี่ยเมียนอารมณ์ซอกได้บ้านดอกตอลสร้างอังกุยใบมุกเตยรกเก่าไอหายจินตนาการถาแก่กำปองอังกุยเลือกเอาไอ้หนุกบนตอบมอปรับถาเนี่ยเมียนอารมณ์แบบหน้าหายเนี่ยนึ่งมันบันดาลไอ้แก่ทัวไอ้เนี่ยเมียนอารมณ์สอกสไลต่อติดติดเตะปรับแก่ไอ้ตลับเตะตะตุ้ลเขาเตะชีวิตอารมณ์นึงปัญหาบกครุนแก่วิ่งลอยจีจำนายเนี่ยนึงเมื่อไทยครุนไอ้นึงทัวเนื้อเรื่องได้ทัวไอ้เนี่ยเมียนใส่กระไรส์เนี่ยไอ้ด่ารูปเพื่อบอกแก่เนื้อเลือกเอาไอ้กับบ้านแต่ประสนบาวิธีในเยจมวยเก่าไอ้ทัวไอ้เนี่ยเมียนอารมณ์ถามันเงยสูดเนี่ยไอ้สารบองโยกไอ้ซันตเนียนนี้แต่ฮัตในเย่จมูกเนี่ยนามันเนี่ยจมูกกับบานได้